一、阿伯。二、阿叔。 阿叔。 三、阿姨。 阿姨。 阿姨。 四、阿舅。 阿舅。 阿舅。 五、阿姑。阿姑。六、伯公。 伯公。 伯公。伯公。 七、 伯婆。 伯婆。 伯婆還戴到老屋，房內置七杯，不時會轉去尋佢尞。 伯婆還戴到老屋，房內置七杯，不時會轉去尋佢尞。 八、伯姆。伯姆。 伯姆。 伯姆。伯姆。 九、叔公。 叔公。 叔公。叔公。 10、叔婆。 叔婆。 11、叔姆。叔姆。阿姊。 阿姊。 阿姊。叔姆。叔姆。 12、老公。 老公。 13、餔娘。 餔娘。 若餔娘係哪位人？ 若餔娘係哪位人？ 14、 孫仔。 孫。 孫仔。 阿文伯个孫仔正讀小學一年，佢逐日就去學校門口等佢放學。 阿雲伯个孫正讀小學一年，佢逐日就去學校門口等佢放學。 阿雲伯个孫仔正讀小學一年，佢逐日就去學校門口等佢放學。 15、握手。 握手。 握手。 兩隊選手比賽前會先握手。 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 16、拜託。 拜託。 拜託你摎這杯仔提轉去放好無？ 拜託你摎這杯提轉去放好無？ 17、表現。 表現。 表現。 大家表現到當好。 大家表現到當好。 大家表現到當好。